Namaste guys. Here's another breathtaking waterfall which is just 160 kilometers away from Visakhapatnam, Baliguda waterfall. ఈ పర్టికులర్ వాటర్ఫాల్ అయితే ద వెరీ ఫేమస్ తరాబు వాటర్ఫాల్కి వెళ్ళే దారిలోనే ఉంటుంది అండ్ పాడేరు హిల్ స్టేషన్ నుంచి అప్రాక్సిమేట్లీ 60 కిలోమీటర్స్ డిస్టెన్స్లో అయితే లొకేట్ అయి ఉంది. యూట్యూబ్లో ఈ వాటర్ఫాల్స్ యొక్క వీడియోలు అయితే చూశాను, కానీ ఇంత వాటర్ ఫ్లోతో అయితే కాదు. ఈ వాటర్ ఫ్లోతో ఈ పర్టికులర్ వాటర్ఫాల్ అయితే చాలా బ్యూటిఫుల్ అండ్ సీనిక్గా అయితే ఉంది అండ్ అట్ ద సేమ్ టైం వెరీ డేంజరస్ టూ. I think this trip of mine is the best example of the quote being at the right time at the right place. ఎందుకంటే ఈ వాటర్ ఫ్లోతో ఈ వెదర్ అండ్ లైట్ డ్రిజిల్ వర్షం ప్లస్ ఫాగీ మౌంటైన్స్, ఇట్స్ జస్ట్ అ రేర్ కాంబినేషన్ యూనో. బలిగూడ విలేజ్కి దగ్గరలో ఉండటంతో బలిగూడ వాటర్ ఫాల్స్ అని పిలుస్తారు అండ్ విలేజ్ నుంచి ఒక 5 to 10 minutes వాకింగ్ డిస్టెన్స్లో అయితే లొకేట్ అయి ఉంది ఈ పర్టికులర్ వాటర్ ఫాల్. జస్ట్ రెగ్యులర్ వాక్, పెద్దగా హైక్ ఆర్ ట్రెక్ ఏం కాదు. అండ్ ఇక్కడైతే మనం 6 to 7 స్టేజెస్ ఆఫ్ వాటర్ ఫాల్స్ అయితే ఉన్నాయి. ఎవ్రీ స్టేజ్ ఆఫ్ ఇట్ ఈస్ యూనిక్ అండ్ బ్యూటిఫుల్, ఎస్పెషలీ ద లాస్ట్ వన్. ఇంకొంచెం ముందుకు వెళ్తే ఇంకొక డ్రాప్ ఉందట, అన్ఫార్చునేట్లీ అదైతే మిస్ అయ్యాను. డ్రోన్ షాట్స్ అయితే బాగానే వచ్చాయి అనుకుంటున్నాను. లీవ్ లైక్ ఇఫ్ యూ అగ్రీ అండ్ డూ ఫాలో అండ్ సబ్స్క్రైబ్ టు వైజాగ్ వాటర్ ఫాల్స్. అండ్ వెరీ ఇంపార్టెంట్, ట్రై అండ్ అవాయిడ్ ప్లాస్టిక్ వేర్ పాసిబుల్ అండ్ డూ నాట్ లిటర్. ఇలాంటి నేచర్ లొకేషన్స్ విజిట్ చేసినప్పుడు ప్లీజ్ డూ నాట్ లీవ్ ఎనీ ట్రాష్ బిహైండ్. ఏదైనా వేస్ట్ లాస్ట్లో ఉంటే మనతో పాటు తీసుకువెళ్ళి నియరెస్ట్ డస్ట్బిన్లో డిస్పోజ్ చేయండి. ప్లీజ్ టేక్ కేర్ ఆఫ్ అవర్ నేచర్ సో ఇట్ టేక్స్ బెటర్ కేర్ ఆఫ్ అవర్ ఫ్యూచర్. ప్లీజ్ అవాయిడ్ ప్లాస్టిక్ వే పాసిబుల్. వాచ్ ది వీడియో టిల్ ద ఎండ్ ఇఫ్ యూ క్యాన్. డూ ఫాలో అండ్ సబ్స్క్రైబ్ టు వైజాగ్ వాటర్ ఫాల్స్.